너무 현실적이다. 이어서 260m 우회전입니다. 거기로 가지 마야가? 아니 저쪽으로 가자. 오. 그치, 그치? 어디로 가요? 그냥 이렇게 들어가서 일단 B 사이트로 가야지 않을까? B? 관리실을 한번 갔다 와야지 않을까? 응? 아직 다 안 왔어. 아빠가 일단 관리실 갔다가 온대. 3, 4, 비밀방을 잡을 거야? 빨리 좀 잡아. 많이? 여기. 엄마! 비밀방울이야! 없어요. 물고기 모양도 있고 많아요. 샘 모양도. 비밀방울이 많아졌나 봐. 이렇게 미끄러? 이렇게 미끄럽지? 채민 진짜 신나는데? 배터리가 없네. 뭐랑 뺐더라? 지금 기와기? 아 뜨거. 씨. 이거 뭐 손 데인다. 작아? 쭉쭉 빨아야 돼? 그거 깨뜨리면 혼나? 채민아. 목걸이를 먹으라 그래. 어떠니는 곰돌이? 가보자. 띠띠빵 빵땡 띠띠빵빵땡. 다시 앉아야지. 안 아파. 하나도 안 아프다고. 그럼 도유야 여기 올라가. 하나도 안 아파. 너 아니 도유야 이어서. 도유야 그냥 이어서 뭐야. 야. 야. 이어서 여기 있어. 안 돼, 채민아. 야. 으아. 아빠. 나 삐걱삐걱 좋아해. 아까 경찰국을 느끼려고 했거든? 아 그거 맞는데 경찰국은. 그래? 예지 괜찮았어. 아 예지 근데 예진이 같은 얼굴이 오래 갔어. 잘못 부르는 거야. 엄마를. 그래? 이제 한번 찍어보는 중이야. 시우가 딱 새해가 오면은 그 태생이도 잘 놀잖아요. 나